Hey guys, welcome back to my channel. And this will be very short video. ఎందుకని నేను ఎక్స్పెక్ట్ చేయలేదు ఇది చేస్తానని చెప్పి, బట్ ఐఎమ్ సూపర్ హ్యాపీ అనమాట. మీరు నా పార్ట్ ఆఫ్ ద ఫ్యామిలీ కాబట్టి అందుకే షేర్ చేసుకోవాలనిపించింది. సో అందుకే ఇంత చిన్న స్క్రీన్లో చేస్తున్నాను. అండ్ ఎస్, దెర్ ఇస్ వన్ మోర్ సర్ప్రైజ్ ఫ్రమ్ ముఖేష్. అంటే ఈ దీని గురించి నేను ఇంత ఎగ్జైట్ అవ్వట్లేదు. యాక్చువల్లీ ఏంటంటే ముఖేష్ దగ్గర నుంచి సర్ప్రైజెస్ వస్తుంటే నేను చాలా షాక్ అవుతున్నాను అనమాట. ఎందుకంటే నేను అస్సలు ఎక్స్పెక్ట్ చేయలేను ముఖేష్ దగ్గర నుంచి సర్ప్రైజ్. ఎందుకంటే ఇప్పటివరకు చాలా గిఫ్ట్స్ ఇచ్చినాడు. ఇది నాకు సర్ప్రైజ్ లా లేదనమాట. ఎందుకంటే తను ఫస్టే ఎగ్జైట్మెంట్ రివీల్ చేసేస్తూ ఉంటాడు అనమాట. ఐఎమ్ బయింగ్ దీస్ అంత చెప్పేస్తూ ఉంటాడు. కానీ ఈసారి ఏమైందో ఏంటో ప్రతిదీ ఒక పెద్ద సర్ప్రైజ్ లాగా నాకు తెలియకుండానే ఆర్డర్ చేయడం, అది మార్నింగ్కే వచ్చేయడం, నాకు నా చేత ఓపెన్ చేయించడం. మై గాడ్. అండ్ ఇది కూడా సేమ్ అంతే. అండ్ ఇదైతే నేను నిజంగానే ఎక్స్పెక్ట్ చేయలేదు తన దగ్గర నుంచి. ఈ టైంలో ఎక్స్పెక్ట్ చేయలేదు అనమాట. సో ఇట్స్ నథింగ్ బట్ మీకు ఆల్రెడీ ఐడియా వచ్చినట్టుంది. యాస్ 12 Pro Max. ఇదే నీ దగ్గర ఆల్రెడీ ఉంది కదా అని మీరు అనొచ్చు. మీరు ఆ వీడియోలో చూసి ఉండుంటే, ఇఫ్ మీరు చూడకపోతే లింక్ అనేది పెడతాను చూడండి. ఆ వీడియోలో మీరు చూసింటే నేను 12 Pro Max అండ్ 12 కూడా చూపించాను కదా. 12 Pro Max నాకు, 12 తనకని చెప్పాను. కానీ ఆ టైంలో నాకే అనిపించింది దట్ నాకెందుకు ఇంత పెద్ద మొబైల్ ఏం చేసుకుంటా, ఒక షూటింగ్ పర్పస్ కోసమే నేను యూజ్ చేస్తాను. అట్లనే ముఖేష్ వర్క్ ఫ్రమ్ హోమ్ కాబట్టి తను ఇంట్లోనే ఉంటాడు. ఇఫ్ నాకు ఎక్కడికైనా బయటకు వెళ్ళినా తనతోనే వెళ్తా. సో డెఫినెట్లీ నేను తన ఫోన్తోనే షూట్ చేస్తాను కాబట్టి ఇప్పుడు నాకెందుకు అంతా. అండ్ తను బయటకు వెళ్తూ ఉంటాడు, ఫ్రెండ్స్ ఉంటారు. అండ్ దట్ iPhone 12 Pro Max అంటే బయట చాలా కూల్ అండ్ క్రేజ్ కదా పట్టుకుంటే. సో తనకి తన చేతిలో ఉంటే అది ఇంకా అందంగా ఉంటుంది అనిపించింది. సో తనకి ఇచ్చేసా. అండ్ 12 నేను తీసుకున్నా కానీ ఆ 12 అట్లానే డ్రాయర్లోనే పెట్టేసిన, అస్సలు ఓపెన్ చేయలేదు. ఇండియా వెళ్ళినప్పుడు అనుకుంటా ఐ గెస్ ఆ టైంలోనే నేను ఆ 12 తీసాను అనమాట. సో ఇండియా వెళ్ళాక ఏమైంది, మా రిలేటివ్ ఒకరు మాకు ఫోన్ తీసుకురామంటే నేను మర్చిపోయాను. సో ఇంకా తప్పని సిచ్యువేషన్లో నా ఫోన్ నేను ఎట్లనో యూజ్ చేయలేదు. జస్ట్ 1 day వాళ్ళకి చెప్పామన్నమాట. బట్ దట్స్ ఓకే అని చెప్పి తీసేసుకున్నారు. సో అట్లా నా 12 Pro Max ముఖేష్ దగ్గర ఉంది. అండ్ కమింగ్ విత్ another one, yes, వాచ్. యాక్చువల్లీ మీరు నా స్టోరీ విని ఉంటారు, నేను ఇండియా ఎందుకు వెళ్ళని ఏంట అన్నది. మళ్ళీ నేను ఇందులో డిస్కస్ చేయాలనుకోవట్లేదు అనమాట. ఆ టైంలో నా మోమ్ కానీ నా హస్బెండ్ కానీ ఎవరూ లేరనమాట. సో ఆ టైంలో నా చెల్లి, నా సిస్టర్ తను నన్ను ఒక అమ్మలా చూసుకుందనమాట, నన్ను, నా పాపని. అసలు తను లీవ్ కూడా పెట్టేసి, కాలేజ్కి లీవ్ పెట్టి ఇంట్లోనే ఉండి క్లాసెస్ విని అబ్బా చాలా కష్టపడింది. సో నాకు తనకు అంటే ఎప్పుడనే కాదు, ఈవెన్ నా ప్రెగ్నెన్సీ టైంలో కానీ, పుట్టి పుట్టాక ఆఫ్టర్ డెలివరీ తర్వాత తను నన్ను చాలా బాగా చూస్తుంది. అప్పుడు నేను ఇవ్వలేకపోయాను. ఇప్పుడు కూడా నేను ఎప్పుడు ఏం చేసి నేను ఎప్పుడు తనకి ఇస్తాను గిఫ్ట్. నాకేంటంటే నేను ఎర్న్ చేసి నేను ఇస్తే నాకు ఆ హ్యాపీనెస్. సో చాలా వెయిట్ చేసినప్పటికీ నేను ఎప్పుడు ఎర్న్ చేస్తాను, నేను ఎర్న్ చేసేసరికి తనే ఎర్న్ చేసుకుని అన్నీ కొనేసుకుంటుంది. ఎనీహౌ మీకు కూడా తెలుసు కదా, నాకు హ్యాబిట్ ఉంది, నాకు ఏదైనా గిఫ్ట్ ఇస్తే నాకు కావాల్సి నేను ఇచ్చేస్తాను అనమాట అందరికీ. సో ఇన్ ద సేమ్ వే తనకి నేను వాచ్ ఇచ్చేసాను. అంటే నాకన్నా ఎక్కువ తనకే యూజ్ అనిపించింది ఆ వాచ్. ఎందుకంటే తను ట్రావెల్ చేస్తూ ఉంటుంది ఇంటి దగ్గర నుంచి కాలేజ్కి, బస్సులో అంతా వెళ్తూ ఉంటుంది కదా. తను ఫోన్ తీసుకునే అంతా అంటే కష్టం. anyhow తన దగ్గర ఐఫోనే ఉంది, ఎయిర్పోర్ట్స్ ఉన్నాయి. అండ్ వాచ్ కూడా యాడ్ అయితే ఇంకా దానికి బాగుంటుంది అనిపించింది. సో అందుకే తనకి ఆ ఫోన్ ఇచ్చేసిన. యాక్చువల్లీ ఇట్స్ అ కైండ్ ఆఫ్ గ్రాటిట్యూడ్ అనమాట. అంటే తను చేసిన దానికి నేను ఇది చాలా చిన్న గిఫ్ట్. అసలు ఎంత ఇచ్చినా అసలు అవ్వదు. సో అట్లా నా యాపిల్ వాచ్ తన దగ్గర ఉంది. అండ్ ఫోన్ ఎట్లా అయిపోయింది. అండ్ పునిగాడు అయిపోయాడు. అండ్ ఆడ పెన్సిల్ వాడు యూజ్ చేస్తున్నాడు. సో అట్లా అనమాట పోయి. బట్ ఇప్పుడు మళ్ళీ ఐ గాట్ మై 12 Pro Max. ఇట్స్ అండ్ సర్ప్రైజ్. యాక్చువల్లీ అయితే ఇది నిన్నే వచ్చింది. నిన్న నేను నిజంగా మీకు ఆ వీడియో షేర్ చేస్తా. అప్పుడే లేచిన, ఇది ఫస్ట్ టైం కాదు, ఎప్పుడు ఇలా లేవగానే అట్లనే తీసి ఓపెన్ చేసేయమంటాడు, నీకు సర్ప్రైజ్ అంటాడు, వీడియో షూట్ చేస్తాడు. అసలు ఆ వీడియోలో ఎట్లా ఉంటామో ఏంటో కూడా అసలు చూడు. ఈ వాంట్ క్యాప్చర్ అంతే. నేను నా హ్యాపీనెస్ క్యాప్చర్ చేయడం కోసం వీడియో షూట్ చేశాను అనమాట. నేను ఎలా ఉన్నానో ఆ అటైర్ ఎలా ఉందో అంతా అనవసరం మొత్తానికి. సో నిన్న కాస్త డ్రెస్ అయినా బాగానే ఉంది, కాస్త ఆయిల్ వేయద్దు. అండ్ డ్రెస్ కాస్త మార్క్స్లో పడిపోయినాయి ఇప్పుడు నీకు తినిపించినప్పుడు. సో అప్పుడే లేచి ఇలా ముక్కకు ఆర్డర్ వేసి వచ్చిన, ఇంకా కిచెన్లోకి వెళ్తున్నా, ఇంకా ముఖేష్ అప్పుడే వచ్చింది ఆర్డర్. సో ఓపెన్ చేసి నీకే సర్ప్రైజ్ అంటే నేను అనుకున్నది బ్యాటరీస్ ఏమో, ఫ్లాష్కి బ్యాటరీస్ తెచ్చుకోలేదనమాట. అవే ఆర్డర్ చేస్తుంటే ఓపెన్ చేసి నాకు టైం లేదంటే, లేదు నువ్వే ఓపెన్ చేయి, హ్యావ్ టు ఓపెన్ అని చెప్తే. సో యూ కెన్ సీ దాట్ వీడియో ఇన్ దట్. నా ఎక్స్ప్రెషన్స్ చూడండి. నో అన్బాక్స్ ఇట్. సో ఇది ఫాస్ట్గా అన్బాక్స్ చేసేద్దాం. And gold, yes, gold color. యాక్చువల్లీ ఈ ఫోన్ కొనడానికి రీజన్ ఏంటంటే, నాది
సామ్సంగ్ నోట్ 9 అనమాట ఈ ఫోన్. సో నా దగ్గర 12 ప్రో 2 ఐఫోన్స్ అన్నీ పోయాక మళ్ళీ ఐఎమ్ బ్యాక్ టు సామ్సంగ్. కానీ ఇదేమైందంటే లైక్ ఏమైందో తెలియదు, సడన్గా గ్రీన్ కలర్ లైట్ ఏదేదో వచ్చేస్తుంది. అయితే ఫోన్ అయితే చాలా బాగుంది, నీట్గా ఉంది. ముఖేష్ ఏమొచ్చి ఇంకా సేల్ చేసేద్దాం, అట్లీస్ట్ కొంచెమైనా వస్తుంది కదా. అమ్మో, యాక్చువల్లీ ముఖేష్ లేరు. ముఖేష్ వచ్చాక దీనికి ఇంకా సమ్ స్క్రీన్ గార్డ్ ఇవన్నీ వేస్తాయి కదా, నన్ను ఓపెన్ చేసేయమన్నారు తను. ఓపెన్ చేసేసే అని చెప్పి. సో ఎస్, యాక్చువల్లీ అయితే ఈ ఫోన్ తీసుకోవాలన్నది ఎప్పటి నుంచో అనుకుంటున్నాడు. 12 ప్రో మ్యాక్స్ దానికి ఇచ్చి 12 నేను తీసుకున్నప్పటి నుంచి. బట్ లేటర్ ఆన్ ఎప్పుడైతే ఈ సామ్సంగ్ ఫోన్ సేల్ చేస్తా అన్నాడో అప్పుడు కొత్త ఫోన్ తీసుకుందాం అని అంటే నేను అన్నా. ఎందుకు మన ఇంట్లో చాలా ఫోన్స్ ఉన్నాయి, తన మొబైల్ అండ్ డెవలపర్ అనమాట. సో 2 ఐఫోన్స్ 2 ఆండ్రాయిడ్స్ ఆల్రెడీ ఉన్నాయి. సో నేను ఇప్పుడైతే అందులో ఒక ఐఫోన్ యూస్ చేస్తున్నాను వీడియోస్ తీయడం కోసం, అందులోనే షూట్ చేస్తాను అనమాట. సో లాస్ట్ లైక్ ఉగాదిది కూడా నేను అందులోనే షూట్ చేశాను, మోస్ట్లీ అందులోనే చేశాను అనమాట కొన్ని అయితే ఇప్పటికీ. సో బాగానే ఉంటుంది. అందుకే ఇప్పుడు నేనైతే ఫోన్ అస్సలు ఎక్కువ యూజ్ చేయను అనమాట. అసలు ఫోన్ ఎక్కడ పడేస్తానో నాకేది, అలాంటి దానికి ఎందుకు ఐఫోన్ 12 ప్రో మ్యాక్స్ ఏం అక్కర్లేదు ఇప్పుడు కొత్త ఫోన్ నాకు అని చెప్పేసి నా అప్పుడు చెప్పాను. అండ్ నాకు సీరియస్లీ తెలియదు అనమాట తను ఇలా కొంటాడని చెప్పి. సో నౌ ఐఎమ్ బ్యాక్ టు ఐఫోన్ అగైన్. ఐ సామ్సంగ్ దెన్ టు iPhone again, back to Samsung, and again now back to iPhone. సో ఐ హోప్ ఈసారి మాత్రం ఇది కన్ఫామ్గా ఉంటుంది ఎవరికి ఇవ్వను, ఎందుకంటే తను ముందే చెప్పేసినాడు దిస్ వాజ్ నాట్ ఫర్ యూ, దిస్ వాజ్ గిఫ్టెడ్ టు పున్ని. సో పున్ని ఎప్పుడు ఆపరేట్ చేయడం రాదు కాబట్టి సో నువ్వు హ్యాండిల్ చేయి, తనకి వీడియోస్ తీయడం కోసం, తనకి ఎప్పుడైనా వీడియో కాల్ చేయడం, వాళ్ళ అమ్మమ్మని వాళ్ళ నాన్నమ్మని చూడటం కోసం, దాని పర్పస్ కోసమే నీకు ఈ ఫోన్ తీసుకున్నాను, ఇది నీకు కాదు ఇంకెవరికి గిఫ్ట్ చేయడానికి అని చెప్పి చాలా డైరెక్ట్గా ఫేస్ మీద చెప్పేసినాడు. సో ఎస్, అండ్ ఐ హోప్ ఈ ఫోన్ కొన్ని అయితే 1 year అయితే నాతో ఉండొచ్చు అని అనుకుంటున్నాను. ఫింగర్ క్రాస్ ఉంటుంది, ఎందుకంటే ఐఫోన్ నాకు చాలా బాగా నచ్చింది, వీడియోస్ చాలా బాగా వస్తున్నాయి అనమాట. సో దాట్స్ ద థింగ్. అండ్ ఎస్, హియర్ ఈజ్ ద సర్ప్రైజ్. చాలా అంటే చాలా హ్యాపీగా ఉన్నాను. యాక్చువల్లీ చూడండి గోల్డ్ కన్నా ఎక్కువ వైటిష్ లా కనిపిస్తుంది, గోల్డ్ ప్లస్ వైట్ రెండు మిక్స్లో ఉంది. ఈ వీడియోలో అయితే ఇంకా వైట్ కలర్లా కనిపిస్తుంది, బట్ దిస్ వాజ్ అ గోల్డ్ కలర్ 128 GB అనమాట. అండ్ హియర్ ఈస్ మై ఫోన్. సో ఐఎమ్ సూపర్ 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 హ్యాపీ. సో నా హ్యాపీనెస్ షేర్ చేసుకోవడం కోసం ఈ వీడియో చేశాను. ఐ ఫీల్ లైక్ తప్పు లేదా అనిపించింది టు షేర్ మై హ్యాపీనెస్, రైట్? సో రైట్, స్టే ట్యూన్ గైస్, థ్యాంక్ యూ, బై బై.